အလုံးမဲမင်္ဂလာပါရှင်စောကြီး YouTube Channel ကနေပြန်လည်ကြိုဆိုလိုက်ပါတယ်ပရိသတ်များရှင်ဒီတစ်ခါမှတင်ဆက်ပေးမယ့်ဗရလောကဇာတ်လမ်းလေးကတော့ရှန်ကုန်မြို့ညောင်ပင်ရိပ်ကတည်ရဲနဲ့တွေ့ခဲ့တဲ့အဖွားဆိုတဲ့ပြည့်မှန်ဗရလောကဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်ဇာတ်လမ်းလေးကိုမတင်ဆက်ပေးခင်မှာကျွန်မရဲ့ Channel လေးကို Subscribe လုပ်ရသေးတော့ Subscribe လုပ်သွားပေးကြဖို့မြတ်တရားခင်များစီဗီဒီယိုသတင်းလေးတွေတင်နိုင်မှာတင်နိုင်ဖို့ပေးနာကအခမ်းအနားလေးကိုလည်းနှိပ်ပေးသွားကြပါအောင်ရှင်ဟုတ်ကဲ့ပါရှင်။ဒါဆိုတော့ဇာတ်လမ်းလေးကိုဆက်တင်တင်ဆက်ပေးသွားကြပါမယ်။ကေတီအိမ်ကထွက်လာတော့ကြောက်နိုင်မထိုးသေးပါ။ဖခင်ကစောစောသွားဖူတာကောက်ပါတယ်။တငယ်ချင်းတွေနဲ့ကားကိတ်မှာချိန်ထားတာမို့စောစောထွက်လာခဲ့ပါတယ်။မိုးရသည်ဖြစ်ပြီးတညာလုံးမိုးကရွာထားတာကြောင့်မြေသားရက်ွက်လမ်းကလေးမှာဘွတ်အိုင်နဲ့ထွက်နေပါတယ်။အချို့သောဘွတ်အိုင်တွေကတပိခန့်ရှိပေမယ့်အချို့သောဘွတ်အိုင်တွေကတော့15ပေလောက်ထိအကျဉ်းဖြစ်ပါတယ်။ကေတီကပုတ်အိုင်လေးကိုကြွေပတ်လျှောက်ပြီးလာခဲ့ပါတယ်။လက်ထဲမှာလည်းနင်းစီပန်းအဖြူတစ်စီကိုကင်တော့ပါတယ်။မိန်းကလေးကင်တဲ့ကြော်ဘွေးအသေးလေးကိုလွှဲထားပြီးအထဲမှာတော့ချီနဲ့အခြားသောအုံဆောင်တွေထည့်ထားပါတယ်။ကေတီတို့ရက်ွက်နဲ့ကာကိတ်ကအနှဲငယ်လှမ်းတာမို့ရက်ွက်ထစ်ကထွက်လာပြီးကတ်တရာလမ်းတစ်လျှောက်ကာကိတ်စီကိုလမ်းလျှောက်လာခဲ့ပါတယ်။ကာလမ်းပေါ်မှာတော့လူတွေတယောက်စနှစ်ယောက်စသွားလာနေကြပြီဖြစ်ပါတယ်။သိမလျှောက်လိုက်ရပါကာကိတ်ကိုရောက်လာခဲ့ပါပြီ။ကာကိတ်ကညောင်ပင်ကြီးတပင်အောက်မှာပြုတ်လုထားခြင်းဖြစ်ပါတယ်။ညောင်ပင်ကြီးကတက်တန်းအလွင်ရှင့်နေပြီးညောင်မုတ်စိတ်တွေလည်းကြာနေပါတယ်။ညောင်ပင်ကြီးမှာတော့လိုင်းကားရီရဲ့လိုင်းနံပါတ်တွေကိုတတုပြားရီပေါ်မှာရေးဆွဲပြီးတန်နဲ့ရိုက်နှက်ထားပါတယ်။ကာလန်ကကာအသွာလာရှိပြီးမင်းနေပါတယ်။လိုင်းကားရီကတော့တစီပင်တစီလာနေကြပါတယ်။ဒါပေမဲ့ကေတီဟာတငယ်ချင်းတွေကိုစောင့်ရအောင်မှာဖြစ်ပါတယ်။ကျောင်းနေပင်တငယ်ချင်း၃ယောက်ကခုချိန်ထိပုံမလာကြသေးပါကေတီကလက်ကောက်ဝတ်မှာဝတ်ထားတဲ့နာရီလေးကိုကြည့်လိုက်ပြပါတယ်။ကြောက်နိုင်ထို့ဖို့10မိနစ်လိုပါသေးတယ်။ကေတီကနှကန်းကိုစူပုတ်လိုက်ပါတယ်။ချောင်းနိုင်လို့ပြောထားတာခုထိမြောက်လာကြသေးဘူး။မုန်းအုပ်နေတာကြောင့်ရောညောင်ပင်ကြီးရဲ့အရင်ကြောင့်ပါကာကိတ်ကမှောက်မိတ်နေပါတယ်။ကာကိတ်မှာကေတီကလွယ်လို့ဘသူမှမရှိပါ။ကာလန်ကလည်းကာအသွာလာကျဲပါတယ်။အဲ့ဒီအချိန်မှာပဲကေတီရဲ့နေစီပန်းဖြူဖြူတဝင်းမှာအနီရောင်လေးကိုတွေ့လိုက်ရတာကြောင့်ကေတီထူးဆန်းသွားပါတယ်။ဟွန်းငါနှင်းစစ်ပန်းအလုံးဖြူရောက်မှာဘယ်နဲ့ကြောင့်အနီရောင်ပါလာခဲ့တာလဲ။ကေတီကတွေ့လိုက်ပြီးနှင်းစစ်ပန်းကိုကြည့်လိုက်ပါတယ်။အနီရောင်စိစက်ကလေးကနှင်းစစ်ပန်းပေါ်ကျနေခြင်းဖြစ်ပါတယ်။ကေတီလည်းထူးဆန်းပြီးကြည့်နေစဉ်နောက်ထပ်စိစက်တစ်စက်ကငုပ်ပေါ်ကနေပြုတ်ကျလာပြန်ပါတယ်။အဲ့ဒီနောက်နှင်းစစ်ပန်းလေးတက်တက်ကိုကျလာပါတယ်။ကြည်ရင်ကြည်ရင်အနီရောင်အဆက်တွေဟာတဘောပေါင်းတဲ့နေစီပန်းပေါ်ကျလာခဲ့ကြပါတယ်။ကေတီလည်းအရန်ကိုတုန်လှုပ်သွားခဲ့ပါတယ်။အဲ့ဒီနောက်ဒီကြီးပေါ်ကြည့်လိုက်မိပါတယ်။ဒီကြီးပေါ်မှာလည်းကွန်ထရီတွေလိုအကွက်တွေကွက်တွေဖြစ်နေပြီးအနီရောင်တွေနေရထနေပါတယ်။ကေတီသိလိုက်ပါပဲ။ဒီအကြီးတွေကညောင်ပင်ကြီးပေါ်ကကျလာခြင်းပဲဖြစ်ပါလိမ့်မယ်။ဒါပေမဲ့ကေတီမော့မကြည့်ရပါ။ပေါ်ကြီးပေါ်အတွက်လည်းအလွန်အင်မတန်မှကြောက်လန့်နေပါတယ်။အဲ့ဒီရေတွေဟာတတောင်တောင်နဲ့ကေတီရဲ့ကောင်းပေါ်ပခုံးနေပေါ်ကျလာခဲ့ပါတယ်ကေတီလည်းစိတ်တည်နေမိပါတယ်အနီနာမှာလူကတယောက်မှမရှိပါကာလည်းတစီမှာတော့လာမရှိပါနောက်ဆုံးကေတီရဲ့ကြောက်စိတ်ကိုသိကျင်စိတ်ကဖုံးလွှမ်းသွားပါတယ်ကေတီဟာတေပင်ကိုမော့ကြည့်လိုက်မိပါတယ်အမလေးကေတီဟာမော့ကြည့်ပြီးညီကြီးပေါ်ပြက်လဲကျသွားလို့တက်သွားခဲ့ပါတယ်အဲ့ဒီခါရက်ွက်ထဲကထွက်လာတဲ့ဆိုက်ကသမားတယောက်ကတွေ့သွားပြီးကေတီစီပြေးသွားလိုက်ပါတယ်လိုင်ကားတစီကလည်းအဲ့ဒီကိန်းမှာထိုးရက်သွားပြီးလိုင်ကားပေါ်ပါလာတဲ့ခီးတဲ့တွေကကေတီလေးကြာနေတာကိုကြည့်လိုက်ကြပါတယ်။အဲ့ဒီနောက်အမတ်မတင်ညောင်ပင်ကြီးပေါ်ကိုကြည့်မိကြပါတယ်။အဲ့ဒီခါမှပဲလူတွေစုညံပွတ်လို့ရှိုက်ကုန်ပါတယ်။ညောင်ပင်ပေါ်မှာရှိတဲ့ညောင်ကိုင်းတကိုင်းမှာကောင်မလေးကြောက်တင်နေခြင်းဖြစ်ပါတယ်။အဲ့ဒီကောင်မလေးကညောင်ကိုင်းကြီးပေါ်မှာမှတ်ခွန်ကြီးတင်နေပြီးသူ့လက်တွေကအောက်ကိုစိုက်ကြနေပါတယ်။အောက်ကိုစိုက်ကြနေတဲ့လက်တွေစီကနေသွေးတွေကတဆက်စနဲ့စီးကျနေခြင်းဖြစ်ပါတယ်။ကေတီတက်ကတော့လောကကြီးနဲ့အဆက်အသွယ်ပြတ်တောက်သွားခဲ့ပါတယ်။ကေတီ၊ကေတီခေါ်တဲ့ကြလို့မျက်လုံးထောက်ဝင်ကြည့်လိုက်တော့အိမ်ကိုရောက်နေပြီဖြစ်ပါတယ်။အိမ်ရှိခန်းမှာဖျားခင်းချပြီးစောင့်ချုံပေးထားပါတယ်။သူကလည်းရက်ွက်ထဲကတော်ရီတွေကဝိုင်းကြည့်နေကြပြီးတယောက်တစ်ပေါင်းနဲ့ပြောဆိုနေကြပါတယ်။ကေတီကအဲ့ဒီတော့မှသူ့ဖြစ်ဖြစ်ကင်တာတွေကိုသတိရသွားပါတယ်။ကေတီဟာသူ့အမေကိုရှာလိုက်ပါတယ်။သူအမေကအိတ်ခန်းတွေကပြစ်ထွက်လာပါတယ်။သမီးသတိရလာပြီလား။ကေတီကအမေကိုဖက်လိုက်ပါတယ်။အမေဘာဖြစ်တာလဲ။လူသက်မှုလို့ရဲတွေပြောတာပဲသမီးရဲ့။မ
มันเนี่ยสอดลีนัยเราก็พิจารณาแล้วแค่ไม่ยาวเลยเกาหลีอ่ะยังไงลีลูกเจ้าจ่าเลยแต่เป็นหมอบลูช่องนี่เนี่ยสุราเราเอพิมทัดตีบูเลยเกตีฮะอายาปายางูจุนีมาเลยแต่มีหมอจีโรลีตัวตัวตัวมีอุติชาไซจีนี่เราไม่เอ๋แต่มีเอ๋สิ่งกูอีอีท่าจอดดีมาแล้วลงเตจีจีลีต้องเล่าหน้าตัวมีต้องเห็นเราจ่าเลยที่เกตีเอียนเรื่องมันช้าไหนมา ลูเทสิกาปุ๋ยที่ใครตัวลูกชนีวารีอย่าสิไม่ไล่ใจอย่าลงแต่สงบยันนี้ยาวารีลูตีปงจิกาอย่าลงในมาส่วนนี้วารีเกตีอพากาแซมจูจูบีแล้วได้บารีเกตีกาแซมจูโกติมิใจจะบ่าอพากาตุนาวลาไทยนอเกตีอพ่อไม่ไล่บารีอพ่อเอริกาเกกาเตยเช่าเดชโรลีเตยยามยาตั้งไล่ตลาดมาติอยู่เนาะเขาเจ้าหูมาบอกตมีเอ เอริกาเกก้าชื่อเสียงเอเยคินงอาสุเลยเอริยังเป็นจีเอามาเบก้าดูเรื่องแม่มาตีตีนี่จ้าปุ๊บสุดไปเสียปีรอยังเป็นจีมาเลยก้องพี่จีริยาเช็คท่าจ้าดีนะฮัลโหลเจ้าเสียงอีโนปะตาเจมเบก้ามเลยมีเอเอรินามาดูเรื่องขนาดขนาดตีจ้าเลยตุ้มยาริปโยราโรลูซาเลเรลูกโยจ้าละเวอพ่อเหรอเอริกาเกก้าตีเอเนจงบุไล จงผู้บาดเจ็บแม่แม่ยายต้องขาร้องจงบุเร่แต่ไม่อยู่แต่ไม่อยู่เปรียบเจ้าว่าไรเจ้าว่าบีเอ๋นี่อาบีเองเจ้าเนี่ยเอาไหมเปรียบเจ้าว่าพ่อเอ๋แต่ไม่ติดใจหนูวะอ่ะพ่อก็เกิดดีก็มีสังทุเลบีสีบอลเล็กๆก็พ่อเลยไปเอรีน่าเกิดดีก็ตัวจงดีกี่อะไรเปรียบเจ้าว่าไรอาจารย์ก็ทั้งกูอยากกูจะคุณเอกงับเจ้าว่าไรตัวก็เจ้าว่าลูกจะกูเทมาข้อจ้าว่าไรเจ้าว่าก็จะกูเทมาเงยมือเช็มปอบเจ้าว่าไรเช็คก็จะมา เงยมือเช็มปอบเจ้าว่าไรเช็คก็จะมาไม่ติดตัวเลยไม่ใช่ตลอดเจ้าว่าไรเอรีน่าเกิดดีเอ็มฮะเอ็งน้องจ้ากษาตัวอย่างจะจ้าวเองจ้ายานักก็เล่นในเกมเจ็บเจ้าว่าไรเจ้าว่าก็ตัดมีตัวอย่างชิบิเมะอารมณ์เอ็งน้องคุยกับเจ้าว่าไรเอ็งมาเจ้าว่าเนี่ยตัวอย่างจ้าอุบยังตานิทัยมาเลยอุบยังอ่ะสุยาอยาชีเป็นเส้นสับเจ้าว่าไรเป็นเส้นชิบิโรสีวายจะเดินลาลามู เจ้าว่าก็ตัวเนี่ยต้องมาแต่งเราวีเนซีมาเสียงมาเลยช่างเนี่ยเป็นสิ่งอะไรเงี้ยชาวประชาชนชาวเดียบเจ้าไปเลยรักใครเนี่ยอยากรีดได้มาเงี้ยชาวดีก็ช่วยซีมาเปลี่ยนยังมาเลยซีมาอยากเนี่ยจะไปเมย์สังเกตสีดำเข้าไปซีนั่นลีมาคิมีรอยอย่างจิ้มเจ้าไปเงี้ยชาวยานาก็ตีนุ่งเดือดที่อยากไปเมย์อันนี้ก็รอมยามยาจะมาเลยซีก็รอมันได้ไปซีตัวยองยาวไปนี่แหละส่วนใหญ่เองเจ้านะยานี่จะเข้าเปลี่ยนยามี ยาจาร์เอ็มยาญาวารีงั้นชาวเด็กก็เองอ่ะเตะตัวไปการนั้นมาแต่งสาวเราดูสิวิโรสียองเย่แล้วไปมาใช้ยองยาวารีย้อนในสีมาย้อนในชาวในเราที่ยองใช้ยาวารีเอรีนี่ก็สีติดยองมาเก่ามาสองนี้เนี่ยย้อนในชาวในคุยตัวเก็บวารีแต่ชาวสีเดรีเล่เปลี่ยนกงจัดละแต่ชาวสีเดรีเล่เปลี่ยนกงจับไปกงตลอดเช่นนี้บ่าวเอรีเรามาเจอวารีขึ้นเจนชาวเล่งั้นชาวในเป็นเจ้าเดียวเต็งสีวี สวยจริงจีดเพ่ซาลาเอจีดเพ่เนี่ยเป็นลากี้บาร์เลยกางเกงยองเป็นจีเอามากางกับทุยตัวบาร์เลยยาคนในทุกคนนี้นี่บาร์เลยสาวหนุ่มนี่ตาดูราจามือก็ส่งชนีบีเพียบบาร์เลยหลังกางก็ติดมิดเจ้าว่าตัววาเล่สวยจริงเอาเอียงไล่ปีซาลาเอจีก็กางสเปียก็ดุนชาวปีไล่บาร์เลยจริงจีเรามารอเชิงคนในสียองเนี่ยเป็นสิริแต่บุจีเรเป็นเจ้าดีงาตาชาวดีเท่าบาร์เลย สาระเอจีเรามารออาเปียชาวดีงาทุกคนชาวดีงาดูนี่ชาวดีก็เท่าไหร่สาระเอจีก็กำมือจะไปสวยจริงเหรอเลือดไปก็สวยเลยไปกางเกงมาลืมชีรอวะแล้วพอมาเลยแล้วตอนแล้วก็เจนี่วิบจะไปพี่เจนเอาเอรีนี่ก็ยันนี่ไปมีเพื่อนเจนี่วะเอรีขาดงาเลสเซมิฮะเจนี่ไปจิมจะไปพี่ซีรีก็เดบิวต์ชิลันลันไลต์ตานี่ดาวะก็อันนั้นก็จะส่งดูกันนี่ไลต์ตลอดพี่ตัวไป ดาวะฮะชิลันสั่นแล้วเลยดามูฉันจะไปต่อไปไหมชอร์มเลยวะดาวะเดี๋ยวอยากกันนี่เนื้อหรือเทมีอนาคตเล่นจิมมี่บาร์เลยเฮ้ประตูมาเลยไม่ใช่บาร์ละมาแต่มาตัวเจ้าเทตามเชื่อบาร์เลยดาวะก็เล่นจิไลปีเดน่าเปลี่ยนเล่นทบบาร์เลยเอริกาคุณน่ากันรู้ไหมตัวพันนายนักเพื่อนสงฆ์ดูเดียวกันเนื้อไล่ตัวเชื่อไปชิลันก็มีให้มาดาวะเลยจะก็ลงจิตดีเดียบเช่นยันท่าต่อบาร์เลย เอรีเนียก็อเมียนทดตอบบทเพียงเส้นไล่ไปนอกแต่ชิลันไล่ไปชิลันไล่ไล่แดนไล่ไล่แดนอั
anak kami pernah ke nenek tawar. Dua ha, cingalan lembi dara, yang benci anak kami macam ni dia. Dua le, ajar dua nenek mo, pernah ke cobi cipulan dia lagi tawar. Eri cima we, shodie, yang benci puani, tu ye ngacau tu salah aji go, terus dia kah sweetap jamar. Dua le, salah aku shodaramo, abahku mo jilum ya wa. Dua ha, tadi kau mar. Doyong so jauh datu mahu bimai, aku ro jauh duri doni bami. Tuma bimu jauh bimai, atau jigo setara jau bimia bini bari. Taja nausu no, atau jigo lucah lagi, sejengu selu ciplane bila ke bari. Dawa ha yang bim jigo tercel lagi lai do, tu yang ngacau tu jiga, yang bim bama nilai nilai ne bini bari. Dawa tercure ingu demi bila ke bari. Eri na ingu jau deka. ชาวจ้าพี่ตัวก็เปลี่ยนไปชาวจ้าพี่ตัวอะไรตัวไม่มาตรงตรงยืนเนี่ยเปลี่ยนอะไรมั้งอาจจะจังตีอะไรค่ะเอ็งอาจจะมาเสวีเล่นเที่ยวพี่ว่าเลยตัววะเลยมาแข่งเช่นสิโดนตัดสินเนี่ยตัวจะช่างเสวีอันนั้นก็เล่นหลังเกี่ยวว่าเลยเลมียาเนี่ยตัวดีจ้าเรนเนี่ยเล่นเที่ยวชาวนาเลยค่ะยังเป็นน้าตัวจ้าว่าเลยบาลาร์เอ็ดมีเนี่ยทุกจีจ้าว่าเลยซาลาเอจิกาอีเบียมาเปลี่ยนเจนีว่าเลยสุดยอดเต็มว่าเลย อาเทก็เงยเจ้าดีกันหรอจะก้าวมาไม่ใช่หรอวะเชื่อสั่งสูงเงินดีดูเช่าดามาไม่ใช่หรอวะคุยมีอาซาตัวอะไรมาติวคุยเรามาเพี้ยนไหนอ่ะตีจาราเราตีเอซาตัวเราไปเพี้ยนไหมยังไงเด็กไงเนี่ยยี่ร่าเพี้ยนมาวะอุบยังอ่ะตัวไม่มาเสียแต่ตายยาสิบเอริโลเพี้ยนไหลไปเมลียังไงเนี่ยก็เอ็มยังจีเรียเพี้ยนไปอันนี้ส่งยังไงนามาเสนอไปแค่ยี่มาเลยดูที่อาเจเน่ยี่เสียจำชีวะ ตาสูตีจารีโนปะยังเป็นปัวตีเอียอภัยยังเช่าเดียวซาจิโลอภัยเสียทาราเปียไหมกิติกาเสียงเปียวต่อเนียงาไม่เจ็บปีไปเดวากาโรสีบอลิตเลโกปัวตาสีบอลเลนเนเนงเอทุยันนีไปนอกจากเขาจารอลูจูนาเล่เดวากาสีบอลิโกจิเลไปเอรีนาเปียวไปนอกจากเขากาดีสีบอลิกาเนสาราเบงามีเอ อุบยังโนเลมยามาอุบยังกันตมาตัววากาสิเลตมาพี่ไปตัววาฮาสิเลโกเอ็งเอาจามีเกะกาสามีตัวจะเข้าไปจามีเมติปีรอมเสลมาอัตเลเซจ้าอาเซนานิลามาสิเลโกเสลนลาเกะไปสิเลตาวีสับเพจไปสิเลตาวีจุนยานากูกาเคนซามุดมิวพี่ไปทมินซาวีสิเลลิมยามาเคลียยายินจะคุกุลุดลูอาตามพี่บ้า เอริคันซาเจโกสิเลมตัดเตตุริโกเปียบยาลูชาในเมมเทมาเอรินยากาโดวาฮาสิกาเปียนลาบีเอ็งโอเจ้าเดคายาซาเชปโยยาวายอุบยังอารอปริตโกเนเปเลกกะเลทัยปอมาไทยนิวายวัดตาตงเทตาโกเป็นเงียบยายเนเชปีเงปีเยเปียวตียตีไซเนตุมาเปียบไปอจิตาตุการอเปจิเฮงโอซูปอยุลีอุทาลัยไปทำไมเชปโยปีรอคนนายจอชินิวาย ทำไมเนี่ยเหงาสากังกังเนี่ยสาเล่นจ้าวเลยอุบยังเลยทำไมสาอ้วนก้าวมาเลยทำไมสาบีรอประกันเนี่ยสีจ้าวีน่าเชื่อในทุนีว่าไหมตัววากาสิเลต้าโพสวยจังโอชุลัยสิสิเลกาตั้งเล่มมั่งชีรวาจานเนี่ยเอ็มมาชีเลสิเลขวักกูจิเลปยานอเลสิเลกาตั้งเล่สารมั่งชีบ้าเพนซีแค่เนี่ยพิจารณาชีบ้าเลยตัววาสิเทสิเลมีชีขามาลุนซ้อมมาสิเลกาตั้งเชนลาวาเลย สิ่งที่ไม่ต้องเป็นนิจไม่รู้สมเพียรทับไปไหมงามในจำเข้ามาเป็นสัตว์ดีกาเช่นลาบีตรีดีกาอันยาจีทุนลาราจาเพียงเพียงหิวจานียาวาเลยอปุลิสัยงาโกนายมาปิดตาไปนักสู้น้อสิ่งที่ทวีบุสมเพียรเลยไปเชื่อว่าเทงาสิสัยนี้งาโกนายเราสมิไปบ่ไหมตัววาเลทำไมงบยังเวลาไปสิ่งที่เวบุทุนลาเกวาเลยเฮ้ยเราจะหนีไปไปต่ออุ้มลูกดูดีนักหนาวาจอ อุบยังอาเดวาสิเลทเวมันไม่ตีบ้าเดวาอาเลสิเลทเวมีจ้าไม่พอแก่บ้าเพราะสังโฆทำไมจารย์ยังไปทุนลาเกวารีแล้วตัวเองจะมาตรียาวารีจะมีเลวบ่าวบ้าแต่ไม่กี่สามชีวาเลยมีลานีราจ้าเชื่อกุลังอาเอ็นีปีทารีและมีลีเน่ลินเทงนีวารีเชื่อกุลตัวงาชอบแค่รอเชื่อกุลเทงาสิสัยนี้ฮะอากงดการีไปทำบิพยาบาลีใส่กาตมาจูเน่กาลาตาจูตา จะกดเทมาตอนหลังนี้จะไหวปุ่นลิสัยงาตุลุยจะกวนเนยยันได้เช่นสัยจะกดมาพิบาร์เลยกาลันจะเพชรมาพิบีกุยอย่างในสัยพิบาร์เลย
ก็ยังยาวในสายสบิเม่สังจีพยาบาลเลยการทำอะไรสาเลชิอาจ้ายากูไหนที่พ้นจากบาร์เลยแล้วที่ยาวดอยังเป็นจีโก้ดูแลยาวบาร์เลยเอริกาดัวว่าเลยจะตีพยัญชนะทับยาบาร์เลยยังเป็นโอจิกาแต่ยังจีจะเข้าไทยนี่ตลอดที่ยาวบาร์เลยดัวว่าเลยเอริยังเป็นอาการนี้ไม่ใช่เยอะหรอวะแต่จะดัวว่าเส้นสายเลยบาร์เลยการเล่นจะเป็นเชิงกูเลยบาร์เลยการเล่นจะเป็นเชิงมาจะแต่งในชิอาโม่มีเรื่องเล่นในบาร์เลย เอริกาเดินอับปูลิสังก์ชอบตาเลยบาร์เลยอับปูลิสังก์มาเสียเลยเว็บบี้เปล่าหรอทุ่งเซนใจจะเป็นแรงจูงอาเปล่าเก็บบาร์เลยยังเป็นนายเจ้าเด็กค่ะจะเป็นการเล่นมาโก้เล่นจีเล่นบีบาร์เลยเฮ้กูยังไม่ละกูยังอ่ะยังเป็นเอาหน้าเมื่อใจอยากไปโฮโฮดีดีจีนีบาร์เลยยังเป็นเอามาเมฟฟังในปีเมย์แต่แต่ลงปังหลังเกล้ามูดัวฮะกูยังงงไม่มีนีบาร์เลย เงาเสียงไม่ชัดลุงยาล่าส่งเนี่ยลำตีบ้าบูดัวก้าจะเป็นแรงงูกู้ไล่ปีอุบยังสีกูเล่นชอบตาเลยบ่เลยอุบยังก้าดัวก้าจังจังจังเล่นจริงเนี่ยบ่เลยกูยังยี่บาลูทุ่งส่งเนี่ยเลยล่ะยังยังอุบยังก้าดัวก้าเล่นแล้วบ่เลยต้องเล่นแรงแข็งแรงมีรอดัวก้าเล่นเบาบ่เลยเฮ้เงาเสียงเล็กปีจะมาดัวก้าเล่นทุ่งเส้นอาจารย์เล่นจริงบ่เลย พารู้เลยสิรออุบยังหาสิลิมต้องจะบ้าฮอดอกูบยังเสียงสิลิมมันต้องจะด้าเอ้อคุณต้องเชื่อเราดีกว่าไปจะมาเดี๋ยวว่าหาสิบอะไรสิลิโก้เล่นในกันท้าวอะไรเอ็งยังต้องต้องบอกเสียงจู่มามีเชื่อเลยมาบ้าบูดอไปจะมากว่าอุบยังหาตั้งหน้าจ้าเดี๋ยวว่าหาสิลิจะเล็กไปเลยบ้าเลยไปยงไปยงจะเล่นสูตรจอยบอกเสียงไปกว่า ดาวก้าสิเลสิโอปีเลยไปอุบยังก้าสิเลสิโอชูเลปีปัจจัมมาตัดสิโลตัดยังไรไปดาวมีลงในผิวตาไปสิเลสิเลเทเลเดปัจจัจิฮะตัดทาราอเจียผิวตาไปเอรินาอุบยังก้าสิเลติโกใช้พาไปมีมินฮิทาริสิเลติฮะตัดพีพีเนมิโคริทลาวีมีเดซเอโกไปดาวเลอออตัวละจ้าปัจจัมเป็กเนโนเวตัดชูเลปีหลังเกวไป อุบยังพ่อแม่ตุ้ดตีตากี่บ่าวอุบยังอาตุ้ดเบตตอแม่น้องตีบ่าวอะคือตุ้ดเนี่ยตุ้ดเนี่ยอุบยังอาสิลิตตอจะเด็บยังสิลิตตอเวนี่แม่เลยตีนี่เกลียกาเดี๋ยวว่าทุ่งเส้นเนื้อตุ้ดทำมีเจ็บบ่าวเอรินเอาไปงาสามีเดี๋ยวว่าหาอย่าไปสิลิตทำมวยเราวะเวียนเสียชีเล่เนี่ยเลยเกลียกยำยำเวบีสังทัดบ่าวทุ่งเราทุ่งเส้นเนาะเอรินเดียกาอะพ่อยังสามี อาพ่อสิยานีสิเลต้องเท่าดาวปนเนาะดาวว่าจะไม่พีว่าสิเลก็ตาพ่อนี่ว่าเลยสิเลคงวิริกาเองแค่จะมาเจ้าหน้ากูมาเลยอะคือรออุบยังเล่มชีดว่าดาวว่าเราอัตชิเซนเอาแกนี่ว่าไปสิเลแต่สิยาจันนี่จะเอเชนโลว่าว่าจีดาวว่าพูดด้วยเป็นแกนี่เลยดาวว่าเช่นนี่ว่าไปที่จะกู้เทียรูเรียรอดาวดาวเช่าแข่งยาเรือพิจารณ์เนาะป่ะเอาเด้ อะคุณเอาไปเนาะตึงไม่ชอบดอกอะยังงาสูชอบเลยจ้ามาเอรีน่ากะเปย์เปลือกเดียวไม่ใช่เยาว์วุ้ยสูจานิมยาบาลูกามาแต่งลูกทาร์เลยไม่ติดอยู่เนาะป่ะดีลูมีเยี่ยงเป็นจี้อาตีเอชอบกามาชอบอยู่สังดูเนี่ยนุ่ยเป็นสูนี่อาเชียนเป็นเนี่ยโมลาดีเยี่ยงเป็นจี้อาเนี่ยเข็นสูอาเชียยาวีเอนี่ละดีดอกาสังเนี่ยตุลีด้วยเต็มยุ่งเส้นบินเอาบอกเว้ เอรีนยังเป็นจีน่าก้าสุเล็กขนาดใหญ่ลูซาเล็กขนาดเล็กเลยสูฮกป้าโตฮกป้าสีบอลเล็กๆอ่ะอันลุนตัวนี้วิบจะจ้าจ้าแต่ว่าฮะสีเล็กกว่าเทวีชี้ชาเลยไปเอรีน่าชินวิจันทร์ทุกคนเงยวิตต้องเลยจะมาเลยอืมอพอเปลี่ยวเปล่าไหมนี่หนูเงยเงยรู้งาป่ะเอรีคารุงาแรงงานริฮะใจนาการิบจะไป บีเอ็มการีกาชอบมาตีเลยให้เลิกการีรีเน่แรงเสียจาราบจะไปให้เลิกการีรีกากาตีราจาคีเทอริมยาเรเชนส์ยิงการีก็อภิจจะติดปีรอซีจายาไปเจ้าจารีมยาสุกาการออกไปมาด้วยวิสิจาไปอยู่ในแรงการเสียเลยให้เลิกดีกาข้ามัวมาลุดเดินเล่มชีวาหนุยาตีเย่เสียดีเย็บจะไปยานีอารมณ์เซนเชโมแรงการีพิจารณีไปยานีงานในเควนิปิเม ดูยาตีโมชาติอุจุกาติมังมังตีบ่าแต่หนุ่ยต้องนิราจากังเกณฑ์จีกาวัดเทนีบ่าเลยให้ละกาลีตสีหาทุ่งแสนใจเมฆขี้เตอรีพิจเนมักเนลาบ่าเลย
Nang bay malle luri ka amya ji dwe bi si tha ja wa de. Shin ma dai ba la, shin ma dai. Sebeya ka me lai bi me, naga ma dai ma sin me tu ma ba ra ja, a shin ne mong nin lai ba de. Ka ga le tin sia niya ma chan no ra ja phit ba de. Yang bin ji na ma kong tet le phit bi, lan ga nei nge kwe ba de. A ri ka le ha yang bin ji a ko a phe, ka na pai ma dwe si ja de tu re. Ka na pai ga lu re dwe si ja de, tan tan ji pyauk ja twa khe ba de. กากาอศีเนี่ยมองลารากาตะจาลั่นกุ้ยผิดตากะตะจังโมตันตันจีปิ๊กจะตั้วได้คากานอกมาตวยบีซีลาได้ตุรีกองโลอสุไลอถุไลปิ๊กจะตั้วบีกาลันปอลุ่นเซ็นทุกกงจะวาได้ลุเซยอกแคปิ๊กจะตั้วบีเนยอกกะรอกาลันเนี่ยนอกซีเปลี่ยนทันซอยแช่บีบีเอรี่เนี่ยมาเวปวยจินปีตีซงตั้วแคจะวาได้ตะยอกกะเลกองทีบีซีอุมะยอกแคมาตีซงตั้วบาได้ ลุยอันนี้เลยลุยทาเรกองนี้จอกก็รอหยางเปอออกมาเปิ้ลเลยจีตีซงนี่บีตุยเยนอกซีก็ตุยดิไอทวนโลทั่วนี่บาเรตุฮาเมสซีก็พ่นเยหยางเปนจีก็จีบีตีซงตั้วจินผิดบาเรเอ็งจีผู่วัดทาเรตะละไปตะหยอกก็รอกองทีบีคุยคุยเลยจ่านี่บาเรนครเนี่ยปะเสร็จเทก็ตุยดิอั่นจาบีป่วยจินบีตีซงตั้วแก่บาเรตรุตีซงมีนอกไปเอรี่อันนี้ตวยมา ตัวก็ไม่จากคณะตุยยาจะเดินลุสู้จาวาเลยการจงไล่สีดาใส่กาไล่สีดาเรโก้ไม่จากคณะจงยาจะเดินลุสู้จาวาเลยแต่กาสีบุตรได้เปลี่ยนกาสีบุจามิเทมาเลยเปลี่ยนกาสุรากาโร่กาเปลี่ยนในแรงกาโก้เปลี่ยนเช่นเปลี่ยนไปเลยเอริคิดตรงกาการีฮาองนากาเรโม่ตุ้ดชิกาเรลีกาดรายมากาสเปียร์เรจ์ยามยาจันลิปจาวาเลยแต่จะช้าการีเทลูโบยาเย่ลุงโอเยจีนาจา ลังการีอภิญญ์ใส่หม้อเนี่ยจะวาเลยลังดูเรื่องการีเลยอภิญญ์ลิชิดเลยไล่มาดูบีเม่แล้วจังเจนดูเรื่องการีเลยยังมองเลยชิดจะวาเลยน้องมาเชจิโร่ก็ปลาลาเรียสัยสวยๆสเปียกาอัตตันเป็นเลยจานีก็เสียหากาลีวาโก้เตะส่งนิ้นชาเลยวาเลยกาก้าก็จะเล่นประมาณอันลุ่นเลี้ยงสวนีปีนีวาเลยเอริกิกาการันนี่มาไปดีการันนี่อาจจะแล้วจังเลยชิดมาเลย จ้าเป็นนี่แหละกินจีพิจารณาการเล่นปอมากาลีเน้นนี่ไปเชื่อมาใจมาลูเน่เลยเสียพิจารณาหรอแต่ส่งหัวใจออกมาเอริยอดออกมาลูสั่งมีรถเดียวสเปียร์พิจารณาก็การถอยวางอะไรเล็กขนาดไปเลยอ่ะคือลูนี่เข้ามาแรงงานสีดูการเนปไปเลยด้วยการมาแต่งเงี้ยลีเลยส่วนใหญ่ไม่ยอมจบไปมาแต่งจีเลยแล้วส่งแรงความรีมาได้เสียไปรอลูสั่งมีเดินจ้าไปเลยขยี้เตะกันเลยปาร์โม่ตัวเชงอ่ะลูยายีแข่งไปรอมองจะจ้าไป เชจิโร่เลยไม่ใช่บุษยาที่กองนี้เลยแล้วส่งเงินเช่าชนะในดูเลยอันนั้นก็ไล่ลาเร่ใจน่ากาเลยไม่ยับไปตัวนี้เป็นยังมองลาวาเลยแล้วพอมาใจน่ากาเรียกจะวิวิมองในจาวาเลยมาใจบาร์เฮ่จะให้เจ้าอะไรจ้าสเปียร์สิ่งจะตาวาเลยจะให้ยาจะมาใจจะคุมมาเสียมาเพื่อบาร์เฮ่เอริจะให้สิ่งไหนก็เอาเชื่อไปยามา เอริกาหน้ากาไล่ลาเรกาก็จดจ่อต่อเราไหมสเปียกาเอริจอจิโก้ปูจิจิบีจะส่งทัวร์ไปเสียอีชิมาใจไปเบ็ดเดียวเสียไหมเบ็ดเดียวสุรากาสเปียสกายาไม่มาอุปโยชน์ชิมเพียบไปเอริลูกเปล่าเลยเด็กค่ะชิมาใจมากาโก้ทัวร์ยังไล่ไปเอริกาที่เนตใจไหมเชจิโร่กาก็ตระกูลเจ้าจะต่อไปสเปียกาจะเข้าไล่ไปอดอยู่เมียนเซนซิโบดุนชาไล่ไป อดอยฮะจีรังนั่งลงมีปอมที่อยากได้กินก้าวอันยังมองทุกตาวาเลยอดอยยาโรมาใจมาสเปียกูยืนยันในสกุลนี้เนี่ยเสียสุบีจะยึดเข้ามาเลยใช่เลยสิ่งสวยด้วยมาใจมาปาร์โรเชจิโร่แล้วส่งมีอย่างจ้าในมาพิมพ์เสียเชจิโร่แล้วส่งมีอย่างจ้าในมาพิมพ์เสียสเปียกาสเปียกายืนจ่าเลยใจใจว่ากันเลยก้าวเลี้ยงยาสามบ้านในนี้ไป เอริยังเป็นจีชุดเดียมาแต่งเลยจอมาจะทาแรงกุลีชิบาร์เลยจะทาหลังเชิงส่วนใหญ่ดีแรงก็ไปทาจะจาวาร์เลยเอริมาแต่งหน้ามาแรงกุลีก็กุยลิบชิบาร์เลยอเมียวตมีเจ้าเนี่ยเซนเนียกุลีเจ้าฮะก็มาแต่งมาเซนเลยจาวาร์เลยยังเป็นจีเอามาสูบิเมเอริเมียวตมีก็ที่จะทางอุปนัยบาร์เลยเอรินาก็ชินิโกจีบีตมีเลวเลสเวลูกาลังอุกุบาร์เลยนี่เข้มโมก็กาเลชิบาร์เลย จำไม่ได้ตามีการเล่นเลโก้ยอดเด็กค่ะจะทำอะไรก็ไม่จ้าเข่งก็จะทำต่อไปจะกลับยังพูนไปเลยจ้ามูจะเพิกการเล่นมาการจบเส้นนี้นะจ้าการเล่นเลโก้มาเชื่อไปการจบจะได้ที่สั่งนี้เอาไว้
เชจิโร่ก้าก้ายังเป็นนายจ้าแรงกุยโม่ก้าวเอเชียนชอบเลยไปเสียเองเชจิโร่ก้าเอเชียนชอบตัวเองแต่คุยไปตัวก้าวจะได้ยังไม่สบายจะตัวก้าวจะได้ปลุกเลยไปเชจิโร่ก้าก้าแรงกุยความมั่งนี่ละโม่ตัวก้าวจะวุ่นวายก้าวเอเชียนมีการเล่นเล่นกันตัวจะได้ไปเอ็นิก้าเกิดสุดเลยตามินเอว่าการเล่นเล่นกันแรงกุยโม่สงสัยในเจ็บเชื่อไป ก็ใจบ้าก็เอริตามีก็จะไปไหมลุ้นเอาจะตากี่บาทไปก็ก็แรงกุยโม่จะเพ่การเล่นเจ้าไม่มีอะไรเช่นเนี่ยปีนาร์เลยใจน่ากังจีฮะแล้วเลยก็ง่าเอริตามีก็เช่นเนี่ยหุ่นได้เพียงมีบาทไปตามินยาวเลยลุ้นชะตาไปจะเพ่การเล่นพอจะตาบาทไปเอริก้าจะเพ่การเล่นก็เช่นเนี่ยมองเนี่ยลาร์เลยก็ฮะเอริตามีก็จะเจ็บมีจาวาทไปเฮ้ยตอนนั้นเสียกังเลยจะพ่อเอ๋ เอลี่ก็เลี้ยงสุกาจิดาตัวกูลงพี่อันนี้บีกองเล็บจะทุกตัวร้ามีอ่ะตัวเอเมียร์ไปกูกาจิมีบีอูริอาพิงอันนี้เราทุนนี่ละมีมากองเล็บต่างกันมีเอตอนนั้นเสียกองเล็บจานอกาตมาทำไม่เจ้าเลยกาจอยไปอยู่สเปียร์อยู่ทุกปีตัวจานเลยดีแต่ว่ากาชินิตคุกโกมอตาเลยไปเอลี่นับไปงาสับบี ในเกณฑ์จังจังจ้าตามินเหยาก้าตามิสีจ่าเลยเอริก้าเกี่ยมาเลเซียนี่จะจ่าเลยมาตีเด็กก้าตมาเลยเต็มมีเอ็ตมีเลียก้องเปลี่ยนนี่ได้ยาเบสุเล่ไม่จ่าขนาดด้วยเลยจ่าเลยเฮ้เจ้าเสียใจจ่าเจ้าเหนียวงาเปลี่ยนนี่ละแล้วตอนยันตีท้าวีตัวพยายามใส่เสื้อลูกจ่าเอริเหนียวเป็นอะไรลูซาตลาไม่มีเนี่ยชาวนาจะขาดเราหรือว่าได้เลยก้ามองเลยเนี่ยขนาดขนาดเช่นนี้จ้า แต่เมียเจ้าไปเจ้าบุราพ่อเอ๋อคือกูด้วยจงมาตีอะไรยิงเงี้ยรู้งาลอริกาจะสิเลยปรีบเอาไปกาเกย์มาส่งนี่เลยลูเรียกวันใดตีเลยเช้ายาวตอนตีนะนาวปีดอไปยาเจ้ากะลาเลยยังไปเอามาไปยาเจ้าเลี้ยงนี่นะจะเป็นแรงงานอะไรกาเป็นเป่าปีวันใดนะยังเป็นเนี่ยกาจะมาเนี่ยปีเจ้านี่นะเว้ยไม่ได้หัวเสื้อทุกอย่างอะไรอ่ะพ่อเอ๋ เบี้ยยังเนี่ยต้องมีเจ้าหน้าที่ตอนนี้อพ่อกูดีนอกจากจงยาเรื่องสุราเกย์อ่ะเอริดงาอพ่อก็จะใส่ลิฟต์หนุ่งอาบอกว่าเอริพี่เจดีพี่ป้าปีเดนนับไปมาแต่ยาไปตัวเองก็เช็คกันเลยในมาจิมบาร์เอริแต่ยาไปงานนี้เอ็มยาวีเดค่ะและกางแต่ยาก็ตีเอติ้งไม่เช่าตัวว่าเพื่อนไหนนะก็เอรินยามาส่วนนี้เลยสิงตีรีจะต้องเห็นตัวว่า การเล่นติดปีรำได้ตัววะอาคุโซเอรินยังเป็นนามยาวที่สีสันลีรีสีดำมีพลังจ้าวไรมันเด็กแค่ส่วนใหญ่มองง่ายใจอัตโต้ใจยามามองดูสัตว์เพียงเอรินยามาสีดำลิบฉลาดไรเอริเชนอุปยังก็เจ้าก็เต้นเพียบสีอย่างนี้ได้ยังเชนตัววะเล่งเจ้ายาวนาโกยจะจันทายาไรเอริก้ากี่ตีมีเน่กี่ตีดูเล่เอรินยามาเป็นนิจจ้าวไร กิติอภิการอเนมาจะยิ่งเข้าไปอุบยังยังจะมาอีทุกทางทางเพื่อนเราจะว่ารู้สิว่าเอ๋ก้องแค่ในวิบจะไปจ้าจ้าจะว่าฮะงูยามเอ็ดนี่แล้วชาจะยังไปชาวลาลาอายาวนาทารามูสีมาเงาเจ้าเปลี่ยนยังในค่ะอายิงอาลามยังยับยามะเงาเจ้าเตลิกาอภิยังใส่เพื่อนในบ้านไปจ้าจ้าเงาเจ้าก็ติมยังยาวว่ากูใหญ่จู่ๆจะกูถึงนาลีมาจอดเดลิพ้นเจเนโต มีอะไรกว่าสิบปีว่ามั้งล่ะไม่ปีเลยปีเอาหน้าจิ้งลงยามาเว่ยตัวเอ็งยังสีบ่ายเช่นเลติดเหตุใดแต่ว่าหาป้ามาพิจารณาเว่ยสิเลติเลโก้พ่อในบ้านอุบยังเล่แต่ว่าก็จะเช็ดจิ้งเล่ไปแต่ว่าหาอายิงอาลูว่าว่าตัวจิ้มเขาตัวตัวเป็นแค่ในวิบเฉพาะเลยเอลี่เป็นสิบปีปีแล้วว่าไปจะเป็นเราจ่ายค่ามารอแต่ว่าหาสังเกตสาวสาวปีอาจจะเดลิพ่อมาเลย สั่งแต่เลี้ยจะเป็นส่วนยังเป็นจีเน่เสบีละหุ่นเดียมาเพียบไปเอรินยามาไม่ได้แค่เนี่ยเนี่ยเคสส่วนกาซิเมคีเตอร์เล่ลืมยาจาราจาอาจจะเลี้ยงก็มาเลยเจ้าว่ากาบุตรจอบยังผู้จอจะตื่นจออาลูจอเป็นส่วนกุจอซาตพิงอาจจะมีส่งเช้ามาเลยยังกาซามาติมียังยาบีเม่นับไปมารอเล็บเลยละว่าเอริก้าเกตีอเมบากูวิโรยังไปยาวไป กิติการอมูลานันต์ในวิบจะไปมันได้แค่คนในนั้นแล้วอาจจะรีจ้าจีนเช้าในลากเรียสังสารพื้นมาจะไป
เอรีนี่ก็ตัววันเอกที่มีรู้ว่าเจ้าไหนไม่ทุกข์เองเองอาจจะไปสั่งกุศลแค่ไหนจะไหวเอรีน่าตัววันก็สามารถจะยึดเขาไปเกิดมีการรอเอ็มอาจจะจะไม่พิสูจน์รู้ก็จะเข้าตัวเป็นชีวารีตัววันก็รอยากเลยก็ติดหน้าเลยอาจจะจะไม่ทราบรู้ก็เนี่ยชอบหนีไปบุตรเจ้าบุตรก็ที่วิ่งตรงยาวไปจะตื่นจะมาด้วยจะตื่นที่ยาวไปยังผู้ช่วยยาวไป อะไรก็เลยป้าป้าเลยเลี้ยงไว้เอรีน่าเป็นคนอ่างติดติดเลยก็ยิ่งเส้นเส้นไปยิ่งเสียท้ายไว้อารมณ์ปีรอจะบ่มงเนสต์ยาวไว้จะใส่ลิมาบีมิชิเลี้ยงอะไรตัวมียาละโมพยายามในนี้จะได้งูตาชนหายไว้เอรีเชื่อมาเว่แม่ลุลุจิตคือฮะยิ่งเสียท้ายเป็นคนเลี้ยงกูชีวีสั่งบีเป็ดที่ยังนั่งกูพิมพ์หัวตาไว้เอรีบีเป็ดที่ยังก็ยังเป็นจิตสุดเด็ดเช่นเช่นไว้จะว่าเลยปัจจามารอตรีมิทามีว่า แล้วจะขาลาโรลงเนี่ยโมด้วยตัวเก็บไว้ว่าเลยปัจจุบันนี้จุดชีดละเอริลูด้วยแล้วไปลงเลสันลูดีกว่าเช่าปีรอเพียงในลิชูปีรอท่าจิมีไว้ปัจจุบันนี้ก็เล่นเดี่ยวพิจารณีไปสั่งเด็กเพื่อเชิงหัวใจตัวไว้จะว่าจีนีเสมาไว้เอริยาจิกาเนี่ยเป็นมาปล่อยเก็บไว้อเมริกาปวดดอกจะว่ามีอะไรก็เล็บจะจีบเช่นนี้ไว้เลิกก็อารมณ์เมตุนี้ไป เจ้าจ้าเล็กจีบเพื่อไปเล็กจีก็เล็กก็วันนั้นที่ตาป้าไปเล็กก็เล็กจะจีฮะมีเพียงมาจุดจุดเนี่ยปวดใจละไปเอรีน่าปัจจุบันยี่สิบท่านเองปงยังพอก็เกิดไปปัจจุบันนี้ก็เล็กจะสู้สานได้อยู่ไปปีรอลายลันใจจุดสวีปยันตาเก็บไปงาปัจจุบันนี้คู่เรื่องตีบีรอเจ้าว่าก็จิงมองเลยปีอันนี้มาชุดเดียที่จงจีโอชุดเลยไป เอรีน่าเล็กจีนอตเขาลาลาโก้ส่งนี่เลยไปตัวว่าจังสิเทตัวตาเสกาปูนี่วิบจะไปเอรีได้เล็กจีก้าน่าจะเจ็บเจ็บแล้วนี่จะไปปัจจุบันนี้ก็มันนักเข้ามาไปตัวว่าก็เอรีเล็กจีก้าเทียนจังจีเน่อากงใช้เป็นเลยไปเทียนจังจีฮะเล็กจีก้าเอเชียนเป็นสัตว์ที่มีตาไว้เอรีน่าเล็กจีก้าเนี่ยเป็นมาลุเล็กนี่ไปตัวใส่นายังกูเล่จะปูปูเน่อตั้งใจนี่ยาไว้ ตัววันมันเจ้าตัววันสั่งเพียงหมดทุเลไปเอริกาสั่งเพียงนายยังก็ไม่มีเช่นนี้เลยชีชีไม่ไม่อาการจีก็ตุเลยยาวไปตัววันอ้อวีจีนี่มีวันเดียร์เอริกาถูกอาการจีก็ยังไงจะไงบอกกูลูกคนนี้คงมีแต่ตัวลูกจะกวยตัววันเอริกามาตัววันเลยเจ้าสิ่งวันลาบีสั่งนี่ก็พิจารณาไปมันจะเข้ามารอเกิดที่มีเจ้าลาบีอาจจะจำเปียบยาวไป เกิดที่อเมริกาเรายังเป็นอากาศเปล่าไปไหมบ้ามันไม่ตุยอาวุธสิวายทุเรศทุเรศมาเลยเอริพิจิตรพิจิตรจะไปแข่งจ้าอยากคนไหนทุเรศเกิดที่อเมริกาเดี๋ยวว่ารู้ตามมีเนี่ยสั่งเต็มมีเพียงลากเกจจาวาเลยเกิดที่อเมริกาจะจูเรศพิจิตรเตะสังลาดลูกเดี๋ยวว่ากันเลยจะเป็นจีเน่สกาลิโกชุนลากเกจจาวาเลย เอรีเชื่อมาไปตัววัดชิลาโก้จะส่งทุกข์กับใจมีวีตัววัดโชเลตตัววัดปีรอสุญญ์เนี่ยแต่งจีโอจ้าเลยอย่าไปตัววัดเจริญเจ้าตัววัดเกิดที่อเมริกาอนาคตจะตัวพิลาลูริกาด้วยทุจริตวัดจะไปไหมตัววัดแล้วไม่ชอบไหนเนาะวะฉันเอาตัวก็เชื่อคนนั้นไปพิจารณาตัววัดหาอย่างมีตะคุณเนี่ยขลุกแต่ปีเล่ตัวเรื่องที่อย่าไปจะไปไหมตัวก็เกิดอย่างแรงพอกันแล้วชอบน่าจะน่าจะ เอรีเนี่ยมาย้ำยันเล่มชินไหนมาแต่ว่าฉันเอาจดที่ตัวเราจะไปแล้วแล้วไม่ชอบไหนเนาะวะอาจจะสั่งเลยแล้วไปเราไปทำอะไรอย่าไปอพ่อตู้ใจเลยลูกตัวเป็นลูกจับเชื่อมาพ่อพ่อจับผมยี่ยี่เชนี่ก็กลุ่มยังเก็บไว้เอรีพี่จะดีพี่บ่าวีเกิดดีเลยจับเป็นจำเนี่ยจะไปจับไปไหมยังเป็นนักวิชาการพยายามใส่ชุดเชื่อไปแต่เนี่ยเราจะเลยค่ะ ยังเป็นน้ำไม่ยังมีแค่เล่นละมากาเกลี่ยตะคือก็อลูเชนตัวก็ลูเล่นละไว้อโมเนทแทงคนลีปารีกาเกลี่ยพี่ไปแล้วกาลีเล่เอรีน่ามาไล่ยัดจาราจาน้องไปน้องยังไปเอามาก็มีจาราวะจะไปเมย์เกิดที่ดูกาซิเชนอเอรียังไปเอากันนี้พยายามสิมีพี่ไปตอนนี้เราจาราค่ะเกิดที่อพ่อตัววัดส่งป้าตัววัดสิริจ้าเท่าในสวีช่วยจ้ายากันนี้อโมสวีส่งตาจิมพี่ไป เกิดที่เลยอพ่อก็อลุนชิดามูงูนี่ยาวไปจานี้มีชาเรนี่ช่องลากเกี่ยวไป
ไล่การีไดนาการีโออาตัวปูลูรีไล่โพฆ่าท่าจาวารีเกตีเล่ไดนาเดซีโบจะไปตุ๊กแตงโอไล่ลาเกวารีดีชาลุงแอนเนปีโดเอ็งอุปยันลาเกจาวารีเกตีเล่ก้าเปลี่ยนเบโกจีบีไล่ปาลาเกวารีเชื่อกว่าจงโอการีกู้วันนามาโมยังเป็นนามาเฉิงโชไล่จาวารีเฮ้อพ่อตัวฮะเซลิตเล่โกพาบียังเป็นเอามาส่งเจ้าไทยนีวารี เอริเจงาอย่างเป็นมากรรมใจมุดรามูดูรีไทยเลี้ยมชีรวาเกิดที่เป็นลุงเนวาตัวพ่อของยันนี้ยาวารีตีจาวารีอพ่อมาอพ่อเสกกางาเชื่อกูเทโกเลมิโดช่วยกุยตาวารีเอริคาเกิดที่อ้อยไหลบารีก้าก้าขนาดเช่าบ่ขนาดเช่าบ่เช่ตัวมาอบีรานีกางาทุยันตาวารีเอริคาเกิดที่เล่กาบอกาพี่เซมียังเป็นจีซีกูพี่ลาไหลบารี ยังเป็นเอามาอพ่อไม่ชีดว่ายิ่งดูจะอุดยามาชิมนี่ว่าตัวมาอพ่อเลยตัวกูรักนุ่งเสื้อเดรลที่มีว่าเลยเอรินนับไปงาซาโลอพ่อก็ไม่ตุยาร์ว่าอะคือโซเกตีเลยเอ็งน้องเจ้านี่ว่าเลยอะลูกไก่หนุ่ยเนี่ยเจ้านี่ว่าเลยนี่ละก็รออพ่อพ่อเลยทักเกเรเอ็งลีมาเวสเปนี่ทันจ้าว่าเลยเกตีอะลูกตัวละเอรินยังเป็นจิ๊บเจ้าตัวยาว่าเลยอะคือรอดีนี่มายังเป็นจิ๊บเลมชีดว่า อาทิตย์สองท่านเลยก็มาจังเลยอ่ะแล้วก็ยังเป็นเนี่ยมาเจ็บไปเอรินเนี่ยจะไปมาเลยสิกาซาพิวเนวิบจะไปสี่สายนี้สตูสายนี้ชินเนวิบจะไปเช็คว่าลูกยี่ก้าทุ่นทันลาลามูก็มาจังหาลูกจะเดินลงชีวิตอันยันสิกาเนี่ยจะไปจะไปเมื่อกี้ที่ก้ารอเรื่องเงินสังหารเนี่ยจะก้าพยายามต่อเมนิโกไม่ไม่ไหนเดียวนับไปยังเป็นจีเน่อพาร์ทเจ้าอยากเกิดเจ้าอยากเลิกก็อันยันไม่อยากนี่ไป มาจามีมารออันนั้นคือมีเดเอกุนปัสกาจิตสีหากำมาใจมาลายบารีเกตีเลจุนยานันลีโกทุกไกมีกาบอกว่าจะต้องเก็บบารีปริธรรมยาเชอกุตินเซปิเกเรสันลันลีการอชังกุมโยยังเป็นยิกาตียันเนตุเกเรอพาสุเรเพียงแม้สันลันลีโกตินเซปิเกราจะบารีนาดูข้ามาเลยปริธรรมจิโรเจปลุมโยสันลันกาวนีโกตินเซปิดอมเลสุระสมโยนาเซมปิบาวเชนาเซียปิเกลูอาลุงวิจิจุมยัยจะบารี